제가 탈 항공은 플레어 에어라인이랍니다. 밴쿠버 가니까 아직까지 시간이 안 나오네. 저는 6시 반인가 해가지고 6시부터 보딩을 시작하는데 지금 시간이 몇시야? 3시 안 됐습니다. 너무 일찍 왔어. 미국 가는 쪽, 캐나다나 국제 다른 나라 가는데 있습니다. 예전 2016년 자전거 여행 갈 때는 이쪽으로 해서 보스턴으로 해서 일본으로 갔던 기억이 있네요. 지하철보다는 레일을 지금 만들고 있는데 다운타운에서 공항까지 한 번에 올 수 있도록 빨리 완공되면 좋겠네. 그럼 공항에서 바로 버스 안 기다리고 이거 타고 가면 되니까. 오타가 수도긴 한데 도시가 아니다 보니까 그냥 작은 도시 공항 느낌이야. 딱 까미노 갔다 와서 10월 중순 들어와서 딱 1년 만에 오는데 체크인 하는 거는 마찬가지고 이제 도착금 저 1층이 맞는데 원래 이 2층 여기서 이렇게 들어가는 디팔처 하는 게 여기였는데 지금 여기로 옮겨졌네요. 여기는 원래 식당이 있었고 좀 자리가 있었는데 지금 여기서 이제 시큐리티 들어가는 걸로 바뀌었네요. Any guests for you today? No, just Have you been here before, sir? no, first No. time. So you have access in the last for 3 hours. Everything will be self-service except for the beer. And please keep track of your departure times. There's no boarding announcement. Yeah. All right, enjoy. Thank you. 지금 라운지는 생전 처음인데 술은 물어봐야 되고 마카로니, 커리, 비, 파스타, 술 한잔 해야겠네. Okay, new bus. Autorité going. Autorité going. 이제 슬슬 보딩할 시간이라서 물을 채워서 가겠습니다. Flair Airlines 853. 와, 이게 진짜 최저가 항공이다 보니까 가방 사이즈가 엄청 엄격하네. 그 걔네가 제시하는 가방 사이즈예요. 제가 쟀을 때 보셨거든요. 근데 이게 안 들어가네. 이것도 들어가야 된다 해가지고 캐리어를 샀습니다. 근데 캐리어를 인터넷에서 미리 사왔으면 60불인가 50 몇 불인데 여기서 해가지고 80불 냈습니다. 비행기 값도 더 나왔어. 이게 어디로 나가는 거야? They're so small. Okay, have a nice evening. Is the SkyTrain that way or? You're easy. Do you have bags to pick up? No, just this. Okay. So just go up here, hang a left the top, and then just follow the long corridor. Train to city. 시원하네. 오타와보다는 좀 덜 추운 것 같긴 한데 비가 와서 그런지 쌀쌀하네요. 제가 생각했던 건 밴쿠버 엄청 따뜻할 줄 알았는데 그것도 역시 캐나다라 이건가? 싱글로 6시 반 이후로는 어딜 가든 전 원인 걸로 알고 있습니다. 공항에서 가는 느낌 있어. 홈파스 하고 버스로 들어갑니다. 어떻게 들어가나요? 이거 찍으면 되나?
그리고 여기까지 왔습니다. 나가봅시다. 스테이션이 되게 예쁜데? 마치 상또역인가? 그 포르투갈의 벤또? 상또? 벤또역이었나? 씨 이름 까먹었네. 하여튼 그 포르투 기차역 비슷하게 한 것 같다. 예전에 기차 타고 밴쿠버 온 적이 있는데 혹시 여기가 그 역인가 했는데 아니에요. 밴쿠버입니다. 제 코스리 세이모어 길에 있는 건데 얼른 올라가면 될 것 같습니다. 오전에 자전거를 빌려서 스탠리팝을 가볼까 하는데 내일도 비가 온다면은 또 가요. 밴쿠버는 예전에 밴쿠버는 제가 두 번째인데 지금 세 번째인데 첫 번째는 뭐 토론토에서 기차 타고 넘어왔었고 그때 한번 제대로 구경했었고 한 일주일 정도? 5일인가 6일인가. 두 번째는 2016년 제가 자전거 여행을 밴쿠버에서 시작했거든요. 그때 잠깐 왔었고 그때는 주로 이제 산 쪽으로 많이 갔었죠. 여기가 이 근처라고 뜨는데 근처에 버거킹도 있고 크래프트 하우스도 있고 여기 있다 캔비 호스텔. 다운타운. Have a reservation for 2 nights. You already paid the first one, so I just have to add the second one. And it's $10 for the key deposit, so total will be $78.72. Are you ready, please? Do you need the receipt? No, it's okay. Thank Okay, you. have a good day. So just this way? 음? 213, 15, 10, 17. 왜 갑자기 16이 없지? 1박에 60몇 불이 나는 4인실인데 지금 여기 누구 있는 것 같고 처음 들어오자마자 여기 친구가 있었어요. 그 친구 없으면 바로 저기 내려갔을 텐데 뭔가 지키고 있으니까 좀 들어가기가 애매해서 여기로 침대를 잡았습니다. 일단 2층 침대 올라가 세팅을 했는데 여기 올라오는데 침대가 그냥 다 기울 것 같이 고정도 안 돼 있고 난간이 없습니다. 위에는 콘센트가 하나도 없어요. 좀 일몰시 주는데 밴쿠버 해가 안 뜨는 건가? 왜 이렇게 어둡지? 지금 침대 다 자고 있어가지고 너무 왔다 갔다 해요. 그래서 일단 일어난 김에 내려가서 커피 한잔하고 올라오겠습니다. 7시인 줄 알았는데 5시 20분밖에 안 되네. 예, 오타와랑 밴쿠버랑 시차가 3시간이라서 지금 오타와 시간 지금 오전 9시 20분.
이분이 어떻게 바로 디렉트문이 아니면 이거 전문 여러 가지 가시게. 그럼 어떻게 들어가야 돼? 줄 서야 많아가지고 가야 돼. 모바일 픽업은 이쪽인데 지금 8시 같은 데는 한 2시 정도 오빠보다 택배가 해가 좀 늦게 뜨는 것 같아. 7시 50분쯤 짜고 내가 되는 느낌이 8시 20분 정도 돼가는데 이 정도 갈게입니다. 짐을 다 들고 다니는 밑에 침대 밑에 보니까 락커 같은 게 창고 같은 게 있더라고요. 철장? 달라라마에서 락을 사가지고 제가 있는 호스텔 빌딩입니다. 캠비 호스텔. 이 다운타운 두 개가 있는데 여기는 시모홀 로케이션이 있고 그 다음에 게스트타운 로케이션이 있는데 전 여기입니다. 네, 시간이 아까 남았어서 그냥 기다리기 애매해가지고 씻고 옷 갈아입고 이제 발라람에 왔습니다. 9시 오픈이라고 되어 있었는데 아직 오픈을 안 했네. 뭐지? 9시 오픈인데. 그래서 지금 9시 10분인데 이게 사람들 보니까 우산을 쓰고 다니는 그 비가 오는 것 같은데 자전거를 탈 수 있을지 모르겠네요. 그 공용 쉐어 자전거가 있거든요. 그 앱을 미리 다운받아서 위치랑 그걸로 결제도 할 수 있을 것 같아요. 비가 생각보다 많이 오네요. 지금 달러하면 다른 위치로 갔는데 지금 비가 와가 홀딱 젖었습니다. 요런 걸 사가지고 가방 부피를 확 줄일까 생각 중이고, 락은 이게 더 단단해 보이긴 한데 키 때문에 귀찮고 이걸로 할까. 미국 호스텔에서 지낼 때 이거 필요할 것 같긴 한데 너무 작으면은 그 호스텔 그거 안 맞을 수가 있어가지고 적당한 크기가 되어야 합니다. 이걸 사자. 이 지점은 우산이 솔드아웃이라고 합니다. 지금 비가 살짝 줄어들긴 했고, 이쪽으로 쇼트컷 가려고 했는데 저 사람이 불안해가지고 큰 길로 돌아가겠습니다. 전망대. 이 길이 저희 가는 길이 이 길이 아니긴 한데 길이 되게 재밌어가지고 한번 걸어봅니다. 여기 농구를 하나봐요. 농구 골대가 이렇게 있고 재밌는 길입니다. Canadian Pacific Railway Waterfront 스테이션입니다. 어떻게 하지? You know, now single ticket, day pass 11불 2고. 오케이. 영수증 나오고
데이 패스 나왔습니다. 싱글 패스랑 데이 패스랑 똑같이 생겼네. 여기 있습니다. 목적지는 여긴데 아마 쭉 어딘가에 내려서 행동을 한 거예요. 하를슨역에 왔습니다. 여기는 딱히 뭐가 있어서 온 건 아니고 시간이 남아서 공부하려고 왔습니다. 또 오타와랑 비슷하게 단풍이 드네요. 지금까지 한 10월 말까지는 날씨가 비슷한 것 같습니다. 여기라고 더 추운 것도 더 따뜻한 것도 아니고 오타와가 더 추운 것도 아니고 비슷하네요. 겨울이 많이 차는 거지. 네. 봄, 여름, 가을은 비슷한 것 같습니다. 다행히도 이 철도 밑으로 쭉 따라가면 돼서 지금 비는 최대한 안 맞고 있긴 한데 저쪽 길로 쭉 올라가면 되는데 공원이 있는데 좀 예쁘게 꾸며놓은 것 같아서 공원으로 해서만 걸어보도록 보겠습니다. 지금 한막 이렇게 안쪽에 들어가서 걷고 있는데 중국 가게들이 차이나타운인가 진짜 모든 가게들이 다 중국 가게. 일단 비도 피할 겸 안으로 들어왔는데 이 안쪽에서 이렇게 올 안에 또 이런 식으로 돼 있으니까 비가 오든 눈이 오든 바람이 불든 구경하기는 좋을 것 같아요. 그냥 플레인 티면 좋겠는데 오케이 좋았어. 아니 내가 너무 시골에 살다 온 건가? 이 건물에 지금 2층에 굿라이프 제가 가르는 짐이 있는데 1층이 죄다 식당이어가지고 다 입구가 다 식당만 들어가는 입구밖에 없어서 지금 입구를 못 찾고 있습니다. 아까 내린 역에서 한정거장 동은 메트로타운역인데 그 역이 달라라마 있고 집에서 가까운 곳이었네. 제대로만 내렸으면은 거의 한 40분 정도 세이브 했겠네요. 걸어갈 시간이라 여기 찾느라고 헤맨 시간 다 해서 구글맵도 잘 보고 다녀야겠어요. 밴쿠버는 어느 역을 가든 시내에서 꽤 멀리 왔는데도 이런 하이라이트들 되게 많네요. 역시 캐나다 두 번째, 세 번째 더 큰 도시라 그런가? 이런데도 집이 없어가지고 난리라니. 이제 친구랑 점심 식사 맛있게 하고 그것이 어떻게 지내는지 얘기도 하고 헤어졌습니다. 파르즈 레이크 더글라스 이쪽 방향입니다. 이쪽으로 가는 뷰가 되게 멋진데 하늘로 그냥 가는 뷰 같습니다. 무디 센터에 오면은 이런 게 있습니다. 무디 센터 스테이션. 원래 이런 트레인 스테이션 하면은 완전 번화가에 있어야 되는데 여긴 너무 이 동네는 진짜 그냥 동네인 것 같네요. 아무것도 없습니다 진짜. 자전거 실는 거를 연습하라고 이렇게 돼 있네. 자 이런 거 항상 고민이거든요. 자전거 버스에 자전거 실으라고 돼 있긴 한데 이게 막
급하니까 압박을 받잖아요. 빨리 해야지. 사람 기다리는데 해본 적이 없으니까 헤맨단 말이에요. 대충 하면 또 자전거 막 가다가 떨어지면 또 큰일 나고. 그래가지고 좀 저 같은 경우는 그냥 자전거를 타고 다닌 적이 많은데 아예 그냥 버스 스킵하고 그렇게 연습할 수 있으면은 타기 전에 한두 번 해보면은 금방금방 하고 좋네요. 좋은 아이디어였습니다. 아까 내린 우디센터역에서 2정거장 더 와가지고 3정거장인가 링컨이라는 역에 왔습니다. 밴쿠버 진짜 중국인이 많이 살긴 많이 사나봐요. 어떤 몰을 들어가도 어딜 가도 중국 몰이 있거나 중국 가게가 엄청 많습니다. 이 몰도 중국 몰 냄새가 나요. 중국 마트 냄새. 이민자, 한국 이민자들 많은 곳인가 봐요. 이거 하는 거에 한국 사람들 있고 함께 오는 치과에서 이렇게 있습니다. 그 푸드코트의 절반이 한국 음식점입니다. 도네어 침투력 무엇이죠? 근데 역시 샤워마, 도네어 이런 거는 어딜 가나 인기가 있습니다. 코피틀람 센터입니다. 진짜 여기는 여름이 되게 좋겠다. 날씨만 맑아도 되게 뷰가 좋을 것 같아요. 특히 저 고층에 살면은. 지금 11시 50분 워터프런트 스테이션 밴쿠버 다운타운에 돌아왔습니다. 지금 새벽 4시 10분, 20분 됐습니다. 아침 9시 비행기라 공항으로 향합니다. 기차가 오고 공항으로 가는 첫 차가 1시 반 가서 여유 있게 나옵니다. That's it? No, not yet. 새벽 4시에 밴쿠버 다운타운 모습입니다. 네, 오늘은 날씨가 좀 맑으려나? 생각보다 좀 밝은데? 빙고. 여기가 구글맵에 보면은 알리웁이라 나왔는데 이런 길을 알리라고 부르거든요. 다 농구 골대 놓고 해가지고 알리웁의 길인 것 같습니다. 이쪽으로 해가지고 일로 가면은 좀 유명한 관광지가 나와요. 뭐 세계에서 몇 개 없는 스팀 클락 타워도 있고 피어스 타워 나오고 뭐 그런데 이번에는 한 번도 안 가보고 가네. 딱히 분위기를 걷는 거라서 가보고 싶지 않습니다. 저로 조금 더 가면은 약간 마약하는 사람들이 모여 있는 걸로 알고 있거든요. 그래서 위험해서 가지 않습니다. 티켓이 끊기지가 모르겠네. 스테이션 안 연 거 아니야 이거? 이런. 열리네. 안에 첫 번째 도어를 다시 시도해 보겠습니다. 아, 안 되네. 여기가 안 당기니까 이게 안에 쇠로 이렇게 묶어놨네요.
보니까 지금 구글맵을 보니까 구글맵에는 4시 44분에 첫 차가 출발한다고 되어 있는데 지금이 4시 반인데 아직 여기 역 문이 열리지 않았습니다. 언제 열어주시는 거지? 아, 4시 40분 사우스 엔트런스로 들어가셨다고 하네. 헤이스팅 그란드 사우스 엔트런스 어디지? 아직 못 들어가려나? 주차장인데? 주차를 하고 주차장 안에서 건물 안으로 들어가는 길이 있겠죠. 네. 쓰기가 좀 애매해서 지금 이쪽에서 본 세일스포스도 보여. 여길 들어가야 되는데 입구가 따로 있어 보이진 않는데 이쪽에 지금 밴쿠버의 헤리티지 빌딩이네요. 지금 여길 보니까 아마 저 위로 보이는 다리로 들어가거나 아니면 저쪽 왼쪽으로 들어가는 게 있는 것 같아 보입니다. 이쪽 엔트런스가 열리는 점. 제발 열려라. 몇 시에 오는 거야? 뭐 들어갈 수가 있나? 아, 저쪽에 문이 하나 보이긴 하는데 저 하나 저쪽에 약간 문이 보이긴 했는데 누가 앞에 있어가지고 무서워서 들어갈 수가 없어. Sorry? Are you videotaping? I'm not videotaping, just you, it's me. 언제 열어주시나요? 네. 4시 44분이 첫 잔데 4시 50분에 연다면 어떻게 가란 얘기죠, 공항을? 아, 여기 이쁘게 뷰가 좋네. 저기 또 다른 입구인데 제발. 아, 제가 구글맵에 당한 것 같습니다. 하도 안 열어가지고 마침 시큐리티가 보여가지고 이렇게 몇 시에 여냐고 물어봤더니 5시 반에 연다는 거예요. 구글맵에서 보고 트레인은 몇 시에 있으니까 5시 반이라는데 여기 옆에 조금 올라가면은 그랜빌역이라고 있어서 그쪽으로 한번 가보라고 하길래 하면서 그랜빌역을 쳐봤거든요. 구글맵에. 그것도 첫 차가 5시 반으로 돼 있어요. 5시 한 34분 이렇게, 그러니까 거기서 30분 출발. 여기는 그랜빌 스테이션에 왔는데 역시나 이것도 닫혀 있습니다. 슬슬 어깨가 아파오기 시작합니다. 이렇게 갔다가는 비행기도 못 탈 것 같기도 해서 그냥 우버를 타고 가겠습니다. 이게 불안하게 여기 할 것도 없고. 지금 우버를 잡으려고 하는데 우버조차 잡히지 않고 있습니다. 분명히 지도상에는 많은 사람이 떴는데 아무도 이렇게
라이드를 컨펌 안 하네요. 공항까지 가기가 싫어서. 왜냐면 돌아올 때 아무도 픽업을 못해서 그런 것 같습니다. 지금 시간이 막히지도 않고. 드라이버가 잡혔는데 겁나 멀리서 7분 뒤에 온다고 합니다. 7분 뒤면 17분. 대충 한 18분 온다고 치고 하면 공항 가면 5시 40분? 뭐 이러겠네요. 지금 기차역에 공항으로 가는 듯한 짐을 가지고 온 두 분이 계신데 같이 우버를 나눠 타자고 저분들 짐이 꽤 많아가지고 제가 작은 차를 불러서 같이 가실지 모르겠네. How are you? I'm pretty good. I'm good. Kind of late for my flight. Oh, time is it like? I'm boarding at 6, and when I checked on Google Map, it said that the station's open at 4:30. So came here at 4:30 and we've been waiting, and then security says it opens at 5:30. So Oh, 다행히 우버 타고 와서 5시 40분 전에 공항에 도착했습니다. 일로 가야지. 이미 체크인을 했으니까 바로 들어가도록 하겠습니다. 이제 미국으로 넘어가니까 미국에서 심카드가 필요하잖아요. SIM으로 한번 해보려고 하는데 처음. 제가 가지고 있는 게 S20인데 지금 서포트가 안 된다고 뜨거든요. 아이폰으로 바꿔서 해보도록 하겠습니다. 제가 사용할 앱은 이 앱입니다. 이제 게이트로 가고 있습니다. 밴쿠버에서 LA가 한 3-4시간 걸리는 걸로 알고 있는데 LA는 처음 가는 거라서 좀 기대가 되고, 날씨가 막 거기는 여기보다 좋겠죠. 따뜻하고 맑고 기대가 되고 있습니다. 사람이 하나도 없네. 저기구나. 사람이 조금밖에 없습니다. 타이밍 아주 잘 온 것 같아요. 완전 초저가 초저가로 사가지고 어차피 일찍 와봤자 끝에 들어가기 때문에 이제 캐나다를 떠나 미국으로 갑니다. 미국 갈 때는 항상 긴장. LA 공항 LAX 도착했습니다.